তুই ওর বাড়ি আইয়া অতদিন ধরি বই থাকলে আমরা না খবর না কুন্তা লস, আমরা আছি না মরছি, মা বাপ কই যাইতাম দুইজন তোরে ছাড়া। শালার কষ্টে কষ্টে জীবনও যাইবোগি। ফুয়া এগুরে লেখাপড়া করাইরাম, কুনদিন যে বেটার লেখাপড়া শেষ অইবো আর কুনদিন কিতা অইবো। তুমি না বইয়া বইয়া ফুয়ার চিন্তা করবায়। ফুয়ার চিন্তা করবায় না নি তে। ফুয়া এগু আল্লায় দিছে, লেখাপড়া করাইরাম। ফুয়াগুতা যুদি একটা দিক লাগি যিতো, তে তো দুইটা টেকা রুজি করলো নে, নিজর মুড়া দিরান অইলো নে। খেত কামারি কইরা কত আর চলতে, আর ধান্দা বান্দা করতে করতে আর ভালা লাগে না। কাম করতে করতে, বুঝছো নি? আমারও জীবন নষ্ট। ফুয়ায় গিয়া এখন ও দেখো, তুমিও কাম কররায়, নিজেও কাম কররাম, তো চলতায় কিলাখান? ওগু ফুয়া এগু আল্লায় যুদি দিছে। ও ফুয়া ফুয়ায় আইয়া হুনো, বন্ধ করো তোমার ফেরফেরি। ফুয়ায় আইয়া এখন কুকুর কুটাইরা তানোর কোন পরীক্ষার ফিস বুলে কত টেকা দেওয়া লাগে। এগু না দিলে বুলে তাইন এক্সামিনেশন করতা পারতা নায়। এখন ই কোনটা আইবো? পয়সা কড়ি আছে নি তোমার, আমারটা তো চাইতা না। অখন হুনো, ফুয়ারে যখন পড়াইরাম, এক দিক তো লাগাইতাম অইবো। জীবনে যা রুজি করলাম, সব টেকা তো দিলাইলাম ফুয়ার তলে, আর তুরার লাগি কেনে আটকাইতাম? আমরার অউ সামনর জাগা অখান দেখি, ওই বেটা লন্ডন থাকি আইবো, আইবো আইবো করের হুনরাম, কিন্তু আর না। যুদি নাই অয়, আল্লার হুকুম অয়, 4-5 দিনর ভিতরে তেউ সামনে, বাড়িরও সামন অখান দিলাইমু নে। আমি কই দেন, বেচতে বেচতে তো সব তো শেষ। আর তো কুন্তা অবশিষ্ট নাই। কিতা করমু তে ফুয়ারে তো জাগা এক জিরি আছে। আর বেচিলাই। অখানও বেচিলাই। বুঝছো নি? বেচিলাই অখানতা, বেচিয়া আমার ফুয়াগুতার একটা দিক লাগাই এক জিরি বাবা খেতি করতাম, কিছু সবজি টবজি আমরা বেচতাম, অখন আর অখানও শেষ অইযিবো আর কি। না, কিতা করবা, অখন দিলাই, দিয়া তারপরে ও ফুয়াগুতারে, বুঝছো নি? একটা দিক লাগাই দেই। অখন ফুয়াগুতা যুদি আল্লার হুকুম অয় আর একটা দিক লাগি যায়, তে আর আমরার ইলাখান দিন থাকবো নি? তুমি কিতা মনো করো? বুঝছো নি? আমরার ফুয়া এগু কিন্তু সোনার টুকরা ফুয়া। আর মাস্টার অকলে কইছইন, যে রেজাল্ট করে আমার ফুয়ায়, ফলাফল যে ভালা পড়াত, অত ভালা আমার ফুয়া। বুঝছো নি? অখন আমরার ইলাখান দিন রইতো নায়। আল্লায় আমরার দিন ফিরাইবো, আল্লায় আমরার মুখা চউখ তুলিয়া চাইবো। কিতা কও তুমি? ওই আর কিতা করবা, আল্লায় যুদি চউখ তুলিয়া চাইন, ফুয়াগুতারে ভর্তি করি নেও, আমার না ভর্তি করতে অইবো। না, ফুয়ারে ভর্তি করমু, ফুয়ারে মনো করিলাও, রক্ত বেশি অইলেও যত সময় আটু খাড়া থাকবো, অত সময় ফুয়ারে পড়াইমু। আর যে সময় পারতাম না, ই সময় আর কিতা করবায়? না, তে অখন বেচিলাও জাগা, বেচিয়া তারে ভর্তি। বেচিলিমু আল্লার হাওলা, দেখি বেটা আইও নি, আইলে দুইটা টেকা বলন পাইমু, আর অইন্য কিছু দিন বাড়ায় কত গইনা হারাই কেন? তে টেকাও দিতো নায়, আর ফালাই দেশতে মরে দিলা। বুঝছো নি? আর তার ইখানে ইয়ো কামো লাগবো, তার তো আরো সামনে জাগা আছে না নি? তো অখানর লগে হে অখানো পাই নিবো। বুঝছো নি? আচ্ছা। আর চা এগু দুটা দেখো ব্যবস্থা করো। বাজারো গেলাম নে তো, চা এগু দুটা খাইয়া গেলাম নে। আর নাই, অখন আর চা দিতাম পারতাম না, তুমি যে বাজারো অখন তো যাও। ও, তোমারও জানো মাঝে আচ্ছা, না, আমার আর কাম করতে করতে আঙ্গে যাবে। বুঝছো নি? আচ্ছা। তুমি কিতা আমারে ভালা পাও নি? অবশ্যই। হাছা করি কও। হাছা কইরাম, সত্যি। যদি তুমি আমারে বালা পাইয়া থাকো, তাইলে তুমি কিন্তু আমারে বিয়া করবায় নি? অবশ্যই বিয়া করমু। তাইলে ঠিক আছে, তাইলে চলো আমার লগে আমরার বাড়িত, আমরার বাড়িত গিয়া আমি তুমারে আমার আব্বা আম্মার লগে পরিচয় করাইয়া দিমু। আচ্ছা, আমি তো গরিব মানুষ, তুমার আব্বা আম্মায় মাইনা নিবা নি? আচ্ছা ঠিক আছে, আব্বা আম্মারে যেলা অউক আমি ম্যানেজ করমু, ইটা অইছে গিয়া আমার ব্যাপার। এখন তুমি আমার লগে চলো। তো চলো। চলো। কিতা অবস্থা? তে বালা আছো নি? ও, বালা আছি রে ভাই। ভাই কই, দেখি না দেখি। ও গেছইন ব্যবসাত, বাজারো। ওনো আইছলাম এক দরকারে, তো কই তুমারে। উনি তো আল্লাহর কইল আকাশে আনে গেছে। না, কলেজো। ও, কলেজো। ও, আইবো মনে হয় অখন, আইবো। আইবো। কলেজো যায় দেখছি, আমি দুই দিন পাইছি, ফুরি খুব বালা। সালাম উলাম করে মাথায়, কত খুব বালা ফুরি। ও কইছলাম, এগু দামান পাইছলাম, দুবাইআলা। কিতা করতায়? বালা যদি অয় তে মাত রে ভাই। ভাই, দোনাইয়ে তো আর বালা ছাড়া ভাত মাতইন না কুনু সময়। বুঝছি। বুঝছো নি? ওগু যদি মতো টাকা যদি কও তে না মাতলাম, বুঝছো নি কিতা কইছি? আর বাইর লোক না, মাতো, আমার ফুরিও তো দেখছস না নি। ইয়া আল্লাহ, কিতা কও? তুমার এক ফুরি নি। যে সুন্দর কইরা মাতায়, চাচা কইয়া মাতায়, বুঝছো নি? জি আপনে কইরা মাতায়, সালাম করে পথ পাইলে। দামান যদি সুন্দর সুন্দর অয়, তে মাতো। ই সুন্দর আছে দামান। সুন্দর। মোটা বাটা আছে, বডি বাটা আছে। বিদেশ থাকি আইছে কই, বুঝুন না নি। তে ফুরির বাপ আউক বাড়ি। বাপ আইলে তে মাতিলিবে নে, আর বেশি দিন থাকতুক তো না, বাবা আইছে 4-5 মাস ছুটি লইয়া, বুঝছো নি? তে ফুরির বাপ আউক, মাতিলিবে নে। ভাইরে, আইজকাল তো ফুরিন্তর মতামতই বুঝা যায় না, ফুরিরও মতামত। ওই না, সাওয়া তো হইছে নি, তুমি ফুরিরও কিতা মতামত, ওটা তো বুঝা লাগবো। ফুরিরও মতামত বুঝিয়া তোরে আমি জানাইমু নে, অখানো আমি আতো রাখলাম। একটা বালা কথা কইছো। ওই গো বইন, আমরা যেন বিয়া শাদি করলাম, বাপ চাচা বিয়ার মাত লইয়া একদম শরমাইয়া যে কিতা যে করছি। আমি গিয়া নিজে গিয়া কইন্যাও দেখছি না। তোরা তো বুড়া দূর অই গেছো। তোরা বিয়া শাদির সময় দেখলা না নি? হ্যাঁ? ভাই, গনকু ফুরিন্তে কয় না, আমি দেখতাম অইবো, তাই আমি বুঝতাম অইবো। দামান দিলে ম্যাচ খায়নি, ম্যাচ খায়নি, ম্যাচ কিতা? ও matching, matching. বুঝছো নি গো ভাই? হ্যাঁ। কিতা কইতাম গো ভাই, আইজকাল দুনিয়াত। ভাইরে ভাই, আমার ফুরি পড়ে কলেজো। আমার ফুরির মতামত না জানি না, আমি কিচ্ছু কইতাম পারতাম না। ফুরির বাপও আউক, ইটা সপ্তাহ একখান অই গেলে একখান আছে। আসসালামু আলাইকুম চাচা, ভালা আছইন? ওই ভালা নি? আসসালামু আলাইকুম। জি। হ্যাঁ, ওই যে ভাতিজি কথা কইতে না, থাকতে আইছি। ই কে বেটি? ই আমার ফ্রেন্ড আম্মা, কলেজর। বও। বও, বও রে বাবা, বও। আও উঠি বও, তুমি চাচার মাথাত বও না। বও, জি, বও, আচ্ছা, বও। স্যার। আচ্ছা, ব্যাগ গিয়া ঘরো নিয়া তো। আচ্ছা, তে আপনারা মাতউক্কা, চাচা। যা, ব্যাগ নিয়া ঘরো নিয়া তো। মাই গো মাই, ই কুন ফুরির লাগি বিয়া মাতাইলাম, হ্যাঁ? কই থেকে ফুয়াগু ধইরা লই আইছে। ই আর মাতা যাইতো না। যাইগি গো, যাইগি। আচ্ছা। আইমু নে আর, আপনি নে। আচ্ছা রে ভাই, আচ্ছা। আচ্ছা রে বাবা, তুমার বাড়ি কই? আমার বাড়ি পশ্চিম পাড়া। ও, পশ্চিম পাড়া। জি। কার কিতা তুমি? আন্টি, আমারে চিনছো না নি? আমি ওই যে পশ্চিম পাড়ার করাত আলী যে, তানুর ফুয়া। করাত আলী কে? যে পশ্চিম পাড়া যে আমরার গ্রাম। আমি চিনরাম না, তাইর বাপে মনে চিনতা পারইন। জি, জি। বুঝছইন? ও আম্মা, তাইন আবার আমরার কলেজর খুব ভালা একজন স্টুডেন্ট, বুঝছো নি? তাইন সব সময় পরীক্ষার মাঝে খুব ভালা রেজাল্ট আনইন, 1 নাম্বার, বুঝছো নি? মানে সব দিকে ভালা, বুঝছো নি? হাছা নি? ভালা, ভালা গো মাই, তে ভালা অইছে। আচ্ছা, যাই, এক ফুটি চা দেই ফুয়ারে। ও আম্মা, হ্যাঁ। তুমি কিতা ভুলি গেছো নি? অউ যে তুমারে কইছলাম, অউ তাইনর কথাও কইছলাম তুমারে। হাছা নি? বুঝছো নি? ইয়া আল্লাহ রে বাবা, তুমার গপ আমার ফুরিয়ে যেততা কয়। আল্লাহ রে বাবা, তে বও, থাকবায় আজকে, যাইবা না, খাইয়া উইয়া একবারে যাইবা। বুঝছো নি? অখানো ফুটি চা দেই বেটি, তুই বইয়া গপ কর, বুঝছস? আচ্ছা, আচ্ছা। তোর বাপ আইছে না, বতিরে আইলে বাদে একলগে ভাত উত খাইয়া যাইবো নে। যা আনগি, যা। আনবা। তুমি যা। আল্লাহ, আল্লাহ, অত কষ্ট করা কিতার লাগি? ও, আম্মা, এগু তুলা দাও, কি আমার হাতো বেদনা অইগেছে। ধরো তুই। না, খাও, খাও। খাইরাম। খাইতাম নি? ও খাইলা তো, তোর লাগি আনছে। আমি চাটা খাই গেছি। ও কিতা করলা? তে কাপড় ভরাই দিছো। আচ্ছা, ভরি যাও। বাবা রে বাবা, আমার ফুরিয়ে যে প্রশংসা করে রে বাবা, আজকে তুমারে দেখিয়া আমার শান্তি লাগলো, বুঝছো নি? দেখছি যে তুমারে। লো বিস্কুট লো। খাও বিস্কুট লো বেটা। জি, খানা লইছি। খাও, খাও। আচ্ছা, আন্টি, তে রুটি যাই আজকে? না বেটা, আজকে খাইও, আজকে থাকি যা রে বাবা। অন্যদিন আইলে থাকি যা রে বাবা, থাকি যা। অন্যদিন আইলে থাকবো না, আন্টি, অন্যদিন আইলে খাওয়া দাওয়া করে যাই কি? যাই কি? কস না বেটি, ফুয়া গুতা থাকতো। আমার যে বালা লাগছে ফুয়ারে। আচ্ছা, আইবো না আম্মা রাতে। তোমার আব্বা আম্মারে লইয়া আইতা কইছইন না, আমার আম্মা লইয়া যাই কি, আন্টি? আচ্ছা। আসসালামু আলাইকুম। ফুয়া গুতা যে বালা, তুই যেলা কইছলে, কথা বার্তা সব তামিল। অইলে আম্মা, তারা একটু গরিব। ও গিয়া গরিব, বাড়িঘর তার কিলা? বাড়িঘর বলতে তো বেড়ার আর কি। ও গিয়া, ফুয়া তো বালা আছে। গেছে তো, আমি বিয়া দিমু তোরে। তোর বাপে রাজি না অইলে আমি দিমু। আচ্ছা আম্মা, আমি ঘরো যাইরাম। আচ্ছা। ফুয়া গুতা আমার যে মায়া লাগছে। ও আব্বা, ও আম্মা, আব্বা, ও আম্মা, কই গো? ওই আও, তাড়াতাড়ি আও। কিতা রে বাবা? তাড়াতাড়ি আও, না বইয়া। আমি তো পাস করছি গো। হাসানি বেটা, হয়। ইয়া আল্লাহ, তো বড় বাবা, বুদ্ধি আমি ফার্স্ট ডিভিশনে পাস করছি। ফার্স্ট ডিভিশনে পাস হয়ে গেছো নি? ইয়া আল্লাহ। আব্বা কই? তোমার আব্বা তো বাই গেলা। ইয়া। কই গেলা কে জানি, আচ্ছা, ওকা জন আমরা করি মনে। পাস করছি, পাসর ঠেলা দৌড় মারছি, জুতা উতা ছিড়ি গেছে। কিতা করছো তুই কা? অত তৈছে না। ইয়া আল্লাহ, জুতাখান ছিড়ি গেছে। আচ্ছা, পাথর আছান দিকে আম্মা? তাকো জুতা ছিড়ি গেছে, কিতা করতা ইখান দিয়া? আচ্ছা, রাখো, রাখো বেটা। চাকরি লইমু, সরকারি চাকরি লইমু, অখন জুতা ইতা অইবো না 100 খান। আচ্ছা, অইবো নে, ঠিক আছে, অইবো। ইখান তো আল্লায় দিতো, কষ্ট করি তো আল্লাহ রে বাবা, পড়াইয়া বুঝো না। মা বাপর দুঃখ কষ্ট খান বুঝছো। তা আব্বা গেলা কই? গেছইন না ভাই, বারো ইয়া আইবা নে। তাও কা? আমি যাই কি করো অখন? আচ্ছা, তে যাও গি। আইজ দৌড়িয়া খাও তুলতে অইবো। বেটারে পড়াইয়া আর বাড়িখান বেচিয়া, জাগাখান বন্ধক বেচিয়া দিরা, পরীক্ষার ফিস, ফার্স্ট ডিভিশনে পাস করছে, ও তো খুশি। মা বাপে লেখাপড়া করাইন, বড় কষ্ট করি বাচ্চাইন্তর এর লাগি। মা বাপ সারা বছর শ্রম দেইন তারার তলে, আর একদিনর রেজাল্ট তারার পাইয়া আনলেও মা বাপ খুশি। আমিও তো এক মা, আমিও খুশি, আর কুনতা লাগে না। একলা একলা বইয়া বইয়া কিতা কররায়? এ? অনো বও তুমি। একলা একলা বইয়া বইয়া বড় খুশি খুশি লাগে দেখি, কিতা বিষয়? খুশি লাগতো না। আমার ফুয়া ফার্স্ট ডিভিশনে পাস। ইয়া! দেখো দি, আমি কইছিলাম না নি তুমারে, আমার ফুয়ায় পাস করবো। তো মাইনষে হুনবা তে। মাইনষে তো হুনতো, ডাক ঢুল পিটাইয়া সারা এলাকার মানুষে জানাইবো আমার ফুয়ায় পাস করছে। কই বেটা লাল মিয়া, আইবে বারইয়া, কই গেলে? এ লাল মিয়া, কই বেটা আমার ওই ফুয়া আব্বা, কই? কিতা করো? ইয়া আল্লাহ রে, আমি পাস করছি, আব্বা, পাস করছি। খুশি, খুশি চালাই। আমি পাস করছি। সারা একবারে, সারা এলাকা জুড়ে আমি মিষ্টি খাওয়াইমু। সবাইরে মিষ্টি খাওয়াইমু, আর ঢুল পিটাইয়া কইমু, আমার ফুয়া পাস করছে, আমার ফুয়া সার্থক হই গেছে। সার্থক বেটা, আয় রে পুত, তোরে মিষ্টি খাওয়াইমু, আব্বু যাইমু। এই আব্বা। বাপ্পার খুশি আটের নাই, বড় তান কত খুশি তারা পাস করছেন। আর আমিও যাই, তারা খুশির ঠেলা গিয়া চাও খাওয়াই বাপ্পারে। ও, খরাতালি নি? ও, খরাতালি। তো খরাতালি মানুষ ভালা আছে, কিন্তু গরিব নু। বেশি গরিব নি? ওই, মানে ওরা। ও গরিব। ফুয়া তো সরকারি চাকরি পায়। তোমারে কে কইলো ইখান? আমি ফুয়ার কাছ থাকি সবটা হুনছি। আসসালামু আলাইকুম। ভালা আছইন নি? ও, দোনাই নি, কিতা? জি, হয়, ভালা আছি। তো দোনাই কিতা একটা ধরি? না, আইছলাম এক দরকারে। ওই যে আইলা কইয়া গেছলাম, এদিন কু যেনে মাতছিলাম। এ কেমনে কিতা করলা? কিছু কইলাই উইলাই না। আর ভাই লগে মাতছিলে উচিলাই নি? না, না। তোমার লগে তো কিন্তু মাত অইছে নাই দাদা। ওই মাত অইছে বা, সুইটারের দাম অনেক মাতছিলাম। ডুবাইয়ালা, ডুবাইয়ালা। ডুবাইয়ালা? বুঝছো নি? ওই, ওই। কোন দিন? তে তুমি, আমি তো কুনতা কইলা না তুমি আমারে। ই কিতা কও? কইয়া নু গেলাম, আরে, ও, উসাই আমরা, মাশাআল্লাহ, আতো আনুকা। না রে ভাই, কইলাম সুন্দর তো। ফুয়া। ওরে ভাই, অনে নু তুমি লাগতো না। ও কিতা কও? লাগতো না রে ভাই। না রে ভাই, অইতো না। আমার ফুরিয়ে লেখাপড়া করে, তুই অন্য বায় দেখ। কিতা লাগবো আর লাগতো না কও? কুনতা তো বুঝি উঠি না। তুমি ইতা বুঝতা না, তা হে একটা বিয়ার মাত আনছিল, ডুবাইওয়ালা। ইতা তুমি বুঝতা না, আমি বুঝমু নে। লাগতো না রে ভাই, লাগতো না। ও কিতা কও ভাই? আমার নাম তো নাই আটিয়ার খাই, জাতে বেজাতে জুড়া লাগাই। তুমার ফুরির জুড়াখান মনো লাগাইতেও পারতাম নায় না কিতা? ওরে ভাই, ইলা দামান মিলতো নায় ভাই। না। ই যে দামান পাইছলাম। আমি তো জানি না বডি রে ভাই, বুঝছো নি? দেখো যদি তুমি না করতায় নায়। আচ্ছা ভাই, কিতার লাগি কিতা না? আমার ইলা মিলতো নায় রে গো। আমার ফুরির আরো লেখাপড়া রইছে বাদে, বুঝমু নে। ও ফুরি নি অত তো পড়াই নে ভাই। বিদেশ থাকি আইছে রে। আমি কিতা করি ভাই, কইলাম তো বিদেশ। তুমি অতটা মাতিও না, তুমি চুপ থাকো। যা রে ভাই, যা। ইয়াল্লা, এর ফটোটা দেখিলাও একবার। না, আমার একবার ফটোটা দেখি। না, আমার দেখা লাগতো না। আমার বাবা, এই ফটো দেখাইবা। যে সুন্দর ফটো আর যে মোটা। বুঝছি, মানে হ্যান্ডসাম ফুয়া গুতা রে বা। পছন্দ অইছে না, যে অনেক করবায় কিতা, বাদ দেও। ইয়া আল্লাহ, দোনার। রিজেকত তো কুড়াল মারি দিলে। আচ্ছা, তে যাইতাম গি, যাইরাম গি, আরাম কইয়া যাই। যদি বিয়া অউ লাগাও, আমারে কইও। আচ্ছা, বুঝছো নি? আচ্ছা, খবর আমি যাই গি, হ্যাঁ? খবর কইও। দিমু নে। আচ্ছা। আমরা তো দুই একটা পাই, বুঝছো নি? আর কিছু না। আচ্ছা। যাইরাম। আম্মা, আমার চাকরি অই গেছে। ভালা, তাই তো ভালা। চাকরি অই গেছে, আম্মা। চাকরি অই গেছে। ইয়া আল্লাহ রে পুত, নমাজ পড়িয়া তো লাগি সব সময় দোয়া করি, আল্লায় যে মুখ তুলিয়া চাইছইন। মার ডাক আল্লায় হুনইন। তুমরা দোয়া করলায় তো আম্মা, আমি অতখান উঠতাম পারছি। অয় রে বাবা। আম্মা, আমরার আর কুনু অভাব থাকতো নায় অখন, বুঝছো নি? আমি 27,000 টেকা মাসো বেতন পাইমু, আমরা অখন ভালা চলতাম পারমু আগের থাকি। অয় রে পুত, আল্লার গেছে অখানউ দোয়া করি, নামাজ পড়ি আর অখানউ আল্লার টান দোয়া করি, আল্লায় তুমার মুখ তুলিয়া চাউক্কা, চাকরিটা অই যাউক। অয়। অই গেলে রে পুত শান্তি, গুলির জ্বালায় আর বইতায় পারতায় নায়। আইও রে পুত, ঘরো আমরা, ঘরো আমরা। আইও, আইও। ও, আইছো নি তুমি? ও, কিতা খুশির খবর এখান। অত জাগা মাইরা আইলাম, কিতা খুশির খবর? ফুয়ায় তো চাকরি পাইছে। হে? আমার ফুয়া চাকরি পাইলিছে? অয়। ই কিতা কও? কুনদিন তার চাকরি অইছে? চাকরি তো 1 তারিখ থাকি জয়েন্ট। 1 তারিখ থাকি জয়েন্ট? আর আমি করাতালিরে একটা একে কিতা মাতো তুমি? এখন দেখবায় খেলা, আমার জাগা গেছে, জমিন গেছে, যেছাতা যাউক, পরিশ্রম করছি। ফুয়ায় তো আমার চাকরি পাইলিছে, আর আলহামদুলিল্লাহ, আল্লাহ, শুকরিয়া তুমার দরবারো। আমার তো আইজ বেমার, কাইল বেমার, কুনবেলা মরি যাইবো। মরতায় কিতা, এখন আর মরার সময় রইলো নি, এখন বাঁচার সময় আইলো। ই অতদিন পানি বইতে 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 যে ঘাটো পানি বইছি, ই ঘাটে তো আমার এখন ফল ধরিলিছে। আল্লায় এখন দুদিন খাওয়াইন তে ফল খাওয়াইতা। তে আর তুমি চিন্তা কররায় কিতা? আমরার ফুয়ায় পাশ করছে, আমরার লাল মিয়া। এক নামে সারা বাংলাদেশর মানষে আমার লাল মিয়ারে চিনবো। ও, সরকারি চাকরি আছে। সরকারি চাকরি। আমার ফুয়ায় সরকারি চাকরি পাইছে, কিতা মনো করো? 26,000 না 27,000 কইছইন বেতন। 27,000 টেকা, ইয়া মালিক, অত টেকা যদি নয়, অউ দেখছো নি, জাগা বেচতে সময় কুনুকে আমারে টেকা দিতো চায় না, চায় আমার জমিন তো মাগনা নিতো কি। বাদে যাই হোক, অপেক্ষা করলাম, দেখবি যেন মাগনা। আমার ফুয়ায় তো চাকরি পাইছে, আর আমার কুনু দুঃখ নাই। এখন আল্লাহর যদি হুকুম অয়। শুকুর, শুকরিয়া আদায় করি আল্লাহর দরবারো যে ফুয়াগুতারে যে আল্লায় এক দিক লাগাইছে। দিক লাগাইছে, দিক লাগাইছে। সবরর ফল আল্লায় দেখাইছে। আমরারে খাবাউক বা নাও খাবাউক, আমার ফুয়ার তো লাইফ গড়ি লিলো, বুঝছো নি? আল্লাহর টান চাওয়া আর কিতা আছে? যাও, ভাত উতলাও গিয়া। আল্লাহর হাওলা। তুমি এখন যাও, আত পাও ধইয়া ফ্রেশ অইয়া আও গিয়া। আত পাও ধইরা আর অখন হুনছো না নি, কত জাতর রোগ জীবাণু বার অইছে। আইয়া যেছা কান্ত নি কাপড় খুললে আগে ফ্রেশ অইয়া বুঝছি তো, ফ্রেশ অইতাম না নি, আজকে খুশির ঠেলায়, আজকে খুশির ঠেলায় তুমি কিতা মনো করো? শিক্ষিত ফুয়া, শিক্ষিত মা বাবা তো অইতই যায়। পরিষ্কার আমার ফুয়া যখন চাকরি পাইলিছে, এখন আল্লাহর রহমতে বাড়ি অইবো, গাড়ি অইবো, ঘর অইবো, দুয়ার অইবো, সবতা আল্লায় দিবো। কুনু টেনশন এখন করাতালি। সেই রকম চলবো। কিতা মনো করো তুমি? আচ্ছা, তো পানি তো আইছে গিয়া, দেখো কি। সাবান তো আছে, আত মুখ কান ধুই। উঠো তে গো, ই আচ্ছা, আমি মারাই একবারে বুঝি থাকলাম। আমার ফুয়ারে বিয়া করাইমু হলাখান এক জাগাত। আচ্ছা, আল্লায় যদি দে, আমি ঘর দুয়ার পাকা করমু, বিল্ডিং করমু, কততা করমু। কত স্বপ্ন আমার, আমার তোমারও বিয়া এখান করাইলিমু। ও তো আমারে একবারে দিলাইলা জাগা মতো। আমি কিতা বিয়া বিয়া কররাম উরাম না কিতা? ও সোনা, আমি কিতা কইছি নি তোমারে? ই অ্যাঙ্গেল মারো কিতার লাগি? তোমারও এখন বিয়া এরকম করাইলিমু। ফুয়া সরকারি চাকরি পাইছইন, বাপর তো তেলতেলি অই গেছে। তে তেলতেলি অইবো না তে কিতা অইবো? তোমার কিতা তেলতেলি নায় নি? তোমারে ফুয়ায় দিত নায় নি? ফুয়ায় তো এনে টেকা দিব তোমার কাছে। ইতা পারে না, ইতা কইও না। বুঝছো নি? আল্লাহর হাওলা, আমি ফ্রেশ অইয়া আইরাম, উঠো তুমি ভাত লও। বনাইয়ে দেবলা মাত এখান আনলো। তুমি ইখান না করিলায় কেনে? তুমি বুঝতা না, আমি না করছি। আমার ফুরির পছন্দ অইছে, বড় পছন্দ। আমার ফুরি আরেকখানও পছন্দ করি রাখি দিছে। আমি আরোগু মাতমু কিলা? তুমি বুঝো না নি? তোমার ফুরির আরেকখান পছন্দ অই গেছে। ফুয়া সরকারি চাকরি করবো, এর লাগি আমি না করছি। আন্টি, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ওই যে কইছলাম। আসসালামু আলাইকুম। ও মানে, ও, ই পরে তো আমি চিনি। ভালা আছইন নি? ও, ভালা আছি। ভালা নি? আচ্ছা রে বাবা, আচ্ছা, আচ্ছা, আচ্ছা। পরে তো চিনি আমি। চিনো নি? আন্টি, একটা সুখবর তো। কিতা রে বাবা? আমার তো সরকারি চাকরি অই গেছে। দেখছো নি? ও মানে যখন, ওই, ওই। না, ঠিক। আচ্ছা। এ বউ, যা বেটি, একটা চেয়ার লইয়া ফুয়ার লাগি। যা লইয়া গি। একটা চেয়ার দে বেটি। আল্লাহ রে বাবা, চাচি অত খুশি অইছি রে বাবা। কথাটা হুনা, দে তুই চেয়ারটা দে। না, আল্লাহ। বউবা। ও বেটা ফুত, কিতা খাওয়াইতাম রে ফুত তুমারে, কও চাইন চাইছে। কিতা রানতাম কও? যেতা কইবা অতা রানমু। আন্টি, কিচ্ছু খাইতাম অইতাম নায়। এখন একটা কথা কইতাম আছলাম আন্টি, যুদি আপনে অনুমতি দেইন তে কইতাম। আইচ্ছা রে বাবা, ক। ক রে বাবা, ক। নির্ভয়ে ক। কইতাম তো আন্টি, একটু শরম শরমও করে। কইলা রে বাবা, কইলা। কও বা, তুমার কাছে তো কও, কিতা কইতা? কইছিলাম আপনার দিলবার যে। আইচ্ছা, আইচ্ছা, বুঝছি, বুঝছি। আইচ্ছা, আমি বুঝছি, তুমি বুঝতা না, আমি বুঝছি। আইচ্ছা, কও। তে সবতা, তুমার মা বাপরে লইয়া আইও। ওবা, তুমার মা বাপরে পাঠাইয়া দিও, আমরা মাতমুনে। আন্টি, দুই একর ভিতরে আমার আব্বা আম্মারে পাঠাইমুনে। আইচ্ছা রে পুত। আইচ্ছা, আইও ঘরে দি। কুন্তা খাইয়া যাইবায় নে। মা বাপরে পাঠাইয়া ঘরো লইয়া। ওই হুনো, আইজ অতটা দিন ধরি ফুয়াগুতা অউ ইখানো রইছে, বুঝছো নি? হউর বাড়ি করিতাছে, বিয়া শাদি করছে কিন্তু আমরারে তো কইলো না, বুঝছো নি? আর তারাও কেমন মানুষ দিল, আর ইতা তো মানুষ অইলো আনিসুর রহমান মোহাম্মদ বিছনা, বুঝছো নি? অখন তুমার কান্দায় কান্দায় তো আমি কইছিলাম একলাউ যাইতাম, কিন্তু না, আমি যাইতাম, আমি না দেখলে আমার ঘরে অইতো না। তা তুমি কিতা মাত মাতো? আমার ফুয়া, আমি না তুমিও যখন যাইতায় চাইরায়, চেহারাও দেখি গিয়া আল্লাহর হাওলা। আচ্ছা। বুঝছো নি? ও ভাই আও, যাই যেন দেখি, কেন যেন যাইরাম, কুন অবস্থা অইবো, কেমনে কিতা অইবো, তো আর কইতাম পারলাম না। অখন ফুয়ারে গিয়া বাড়িত পাইরাম নি, আর ইতা তো আনিসুর রহমান মোহাম্মদ বিছনা, ইতার তো পরিস্থিতি অউ রকম। আর যুদি তুমারে নিতাম যেন, অখন তুমিও লইছো একটা লগ আকি, অখন কিতা যেন করতাম আমি কুন্তা বুঝতাম পারলাম না। কিতা আর করবো, তারা নয় আমরারে একটু বেইজ্জত করবো, আর তো কুন্তা নায়। গরিব তো, গরিবরে তো সকলেউ অপমান করে। আও আল্লাহ, আল্লাহ। দেখলায় নি ফুয়াগুতার অবস্থা, কত কষ্ট করি তারে বড় করলাম, না কাপড়, না শরীর, কুনতার যত্ন নিলাম না ফুয়াগুতার লাগি। একটা মাত্র ফুয়া। আমরার ফুয়ারে যেলা পারি বুঝাইয়া আমরার আনতে অইবো। অত কষ্ট করি জাগা জমিন বেচিয়া ফুয়ারে চাকরি ধরাইলাম। আর অখন ফুয়া অখন বিয়া শাদি কইরা পর অইতো। এরে ও ভাই হুনো, যেলা পারি কষ্ট মষ্ট কইরা অইলেও ফুয়ারে বুঝাইতাম অইবো, বুঝছো নি? আমি মা, আমারটা যদি বুঝে না দুঃখ কষ্ট, আর কারটা বুঝতো দুনিয়ায়? না, বুঝাইয়া অইলেও কষ্ট করি আনা লাগবো ফুয়ারে, এছাড়া তো আর কুনু রাস্তা নাই। আও সকাল আও। কি করা দিলে? ও, করা দিলে, একবার যাইতায়। ভাবি ফোন দিল। ভাই রে ভাই, আর কইস না, ও যাইতাম চিকনার বাড়িত, বুঝছত নি? চিকনার বাড়িত কেনে বা? চিকনার বাড়িত যাইতাম রে ভাই, আমার ফুয়া গুতারেও দেখ, তার ফুড়ি এগুদি তুইল্লা নিছে গি, ফুয়ারে অত কষ্টে রে ভাই চাকরি ধরাইছি। ফুয়ারে নিছে গি তুইল্লা? আমি জানি কইছিলাম, মনো আছিল না নি? সুজা আঙ্গুলে ঘি উঠে না, তোকে ঘুরাইয়া খাইতে মজা লাগে তো। দেখো। আচ্ছা, তুই ক চাইন, ইটা অইলো আনিসুর রহমান মোহাম্মদ বিছনা। বিছনা। ইটা কুনটা নিলে খালি খাইতো চিনে, অইলে দিতো চিনে নি। ও যেনে ফুয়া গুতারে জাগা জমিন বেচাইয়া চাকরিটা ধরাইলাম। আর ওগু তার ফুড়ি দি যেনে কুনটা নাই রে ভাই, আমরা একবারে নিঃস্ব, দেখ আমার অবস্থা। একবারে নিঃস্ব, বুঝছত নি? সবতা খুয়াইলিলাম, ও দেখ ফুয়ার মার অবস্থাটা। দেখরে নি? একটা মাত্র ফুয়া আমার। আমি আজকে সবতা করছি, ইয়া নিঃস্ব অই গেছি। আমার কুনতাও নাই, অখন ফুয়ার বায় চাইয়া সকলতা শেষ। এই সময় তুমি মানি লিতায়, বুঝি লিতায়। ইলা রে ভাই মানতাম, দেখি গিয়া, বুঝাই বাজাই নি আনতাম পারি। দেখো গিয়া বুঝাই নি আনতাম। এখন আর তো দোয়া করিস রে ভাই। দোয়া না নিতে, যাও। আও, জলদি আও। যাই রে, আনতাম পারি বুঝাই। জনার তো স্বার্থ তাগাদ পড়ি গেছে। ফুয়ারে বিয়া করাইলে কয়টা টেকা পাইলো নি? আর পাইছে না তো শেষ। না, ইটা তারও আইসলে তো ধরছে। যাইরাম যেনে, ফুয়ানি আছে, আল্লায় জানে। কেমনে কোন ব্যবহার করবো আর কেমনে কিতা করবো, একমাত্র আল্লায় জানে। আল্লাহ মালিক। বুঝছো নি? সব কিছু আল্লাহর হুকুম। বাড়ি নাকি? ও, বাড়ি। ও লাল মিয়া, লাল মিয়া, কই বেটা, আছত নি বেটা? লাল মিয়া ঘরো নি বেটা? দেখ রে, তোর মা আইছি, তোর বাপও আইছইন। ও লাল মিয়া, কই ডাকও হুনের না। কই আইলাম, কই আইয়া কই। ও লাল মিয়ার বাপ, লাল মিয়া অখনো বারইয়া না। আমার ফুয়া মনো কর ঘরো নাই। দুদিন ফুয়া ঘরত না থাকে, তে চিকনায় বারইয়া কুনখান কইবা আল্লায় জানে, বুঝছো নি? কইছিলাম তো, বুঝছো নি? কি কামটা যে ঘটাইলো ফুয়া গুতায়। ও পুত, লাল মিয়া, ও বা। মনো কয় ঘরো আছে, আমার ফুয়ার কানো সুর যার না। ঘরো গিয়া একবার বাপুরে দেখো, কানো লাগাইয়া বই থাকছইন কিবা। বড় লোকর বিরাট কারখানা। গরিবর ডাক কানে দি যায় নি, যায় না। লাল মিয়া, ও বাবা। মনো কয় ঘরো নাই। কই রে, একবার তা বারইয়া আয়, মারে একবার তা দেখি দেন তোরে। কি জাত নিষ্ঠুর দেখো, কেউ বারইয়া আয় না। কই বে, ফকিরে অত বেল ধরিয়া চিল্লার, সেটা ভিক্ষাও দেয় না। ফকির, ই সময় ফকিরে আবার কিতা কও? ধর। না গো বইন, আমরা ই ভিক্ষার লাগি আমরা তোমার বাড়ি ভিক্ষার লাগি আইছি না। খরাতালি ভাই বা। তুমি চিনছো না? আমার লাল মিয়া লাগি আইছি। খরাতালি ভাই। আমরা লাল মিয়া গুতারে দেখবার লাগি আইছি গো। ইতা কিতা কও? ফকির অকল আমার বিয়াই। ইতা কিতা মাতো? বইন গো, সম্পত্তি বেচিয়া, কষ্ট কইরা, ফুয়ারে লেখাপড়া করাইয়া মানুষ করছি। লাল টুকটুকা ফুয়া এমনে পাইলিছো না। আমার ফুয়ারে আটকাইয়া লইয়া বই রইছো, আবার এরা আমার বিয়াই। ওই, আয় হায়, সর্বনাশ কইরা আছো তুমি। ফুরি জন্মাইছো তো, পরর ফুয়াইন নিছো আটকাইয়া। ফুয়া গুতারে লেখাপড়া করাইছি গো, বইন, জাগা জমিন আজকে অত সময় ধরি মায়ে ডাকি, ফুয়ার কানে দি মার ডাক বেচিয়া ফুয়া গুতারে চাকরি ধরাইছি, বড় একটা চাকরি, বুঝছো নি? তাড়াতাড়ি ঘরো লইয়া যাও, ঘরো লইয়া যাও। ইয়া। তুমি তারারে ঘরো নেওয়ার ব্যবস্থা করো। ছি, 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 ছি। আগে তো আমি জানতাম না, অত গরিব। হি? অতা আমার বিয়াই, আর বিয়াই। ইস, আর মাততো না, এরারে ঘরো নেওয়ার ব্যবস্থা করো। তুমি আগে অতা আমার বিয়াই ঘরো নেওয়ার ব্যবস্থা করো। তুমি কিতা লাগে? আমি পারতাম না। ইয়া। তুমি দেখো। ও ভাই, তে মনো কিছু নিও না, অনো বও, অনো বও, তোমরা ইখানো বইতায় কিতা? আমার গরিব মার পেটো, গরিব মার পেটো, চান্দর লাখান ফুয়ার লাগি। ও ভাই, অনো বও, অনো বও, তোমরা ইখানো বইবার মানুষ নি। তাড়াতাড়ি আও, অনো। কিতা রে বাবা, না। বইতাম কিতা? অনো বও, অনো বও। না। ও ভাই, অনো বও নি, তা তোমার বিয়াই একবার তা দেখাও রে। দেখাইবার ব্যবস্থা করো, আমার ভাই, আমি দিলাম। বইয়া ঠান্ডা মাথায় বও। ইটা তোমার বিয়াইনর কথা মনে ধরিও না। আমি পরে আনার ব্যবস্থা করা ভাই, বুঝছো নি? আচ্ছা ভাই, আচ্ছা, আচ্ছা। চিকনা মানুষ, ইয়ে বাক্কা বালা আছে। বুঝছো নি? আর চিকনা আমি তোর বালা বুরা দেখবার লাগি আইছি না। তুমি বালা বুরা দেখো, আমার ফুয়াগুতার দরকার। তারার বালা বুরা লইয়া তারা থাকো। মার গেছে ফুয়াও স্বর্গ। তাই দিবি। না, না, বলে এটা। কিতা বুঝাইয়া আন্দাজে নে আমার ফুয়াটারে আল্লাহ। কোন মন্ত্র যে দেয় রে, আল্লাহ জানে না তারা। ওই শুনো, যতটা করে দেখছি, চিকনা বাক্কা বালা আছে। তারও কানিসুর রহমান মোহাম্মদ কৃষ্ণা। তারপরেও বাক্কা বালা আছে। এই চিকনার এক বউ পাইছে। বুঝছো নি? কিলা জানি আমার ফুয়ায় নাক ডুবাইলো, জাগা হামতা পাইয়া। বুঝছো নি? তো তারপরে আমরা ফুয়া আইয়া। বেয়ে আমরারে ফকির করি ভিক্ষা দিতা আইছে। আর ও ফুয়ারে পড়াইয়া আমরা ভিক্ষুক অইছি আজকে। সবটা কইলাম ও ফুয়ার কোলে, বুঝছো নি? ও পুত। ও পুত লাল মিয়া। আমার ফুয়াগুতারে অতদিন পরে দেখো। ইয়া আল্লাহ রে, তুই আইছত নি রে বাবা? হ্যাঁ? তোমার অবস্থা কিতা বেটা? তোমরা ইটা কিতা লাগি আইছো? অতদিনে তোরে দেখছি রে, বুঝছো বাবা? বারাও, বারাও, বারাও। ইটা কিতা ব্যবহার করে রে বেটা? আরে, আমার হউর বাড়ির একটা প্রেস্টিজ আছে আমার। ইটা কিতা মাতো? বারাও, বারাও। আমরা তোর মা বাপ পাইছি বেটা। তোরে দেখবার লাগি আইছি। কতদিন বাদে। আরে, তোর মা কিতা লাগি আইছো? মা বাপ পড়ে না, তোর তোমরা আইতা আসলা যখন তো একটু ইয়ে আইতা আসলা, কিতা ইয়ে আইতাম আমরা? তোরে পড়াইয়া তো আমরা সব শেষ, আমরা নিঃস্ব। যাও কি, যাও কি, যাও কি, ইখান তো বারাই যাও, বারাই যাও। আমার হউরর গেছে, হউরর গেছে আমার একটা প্রেস্টিজ আছে। কিতা কইছ না রে বাবা? তুমি তো বুঝতে পারছো, তুমি তো বুঝতে পারছো, তুমি ঘরো যাও। তুমি তো কিতা মাতো? যাও, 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 যাও। কিতা কইছ? যাও কি কইছি? ও পুত, বাবা, তোর মায় 3 দিনর মাঝে রে বাবা, খার না তোরে দেখবার লাগি। আইতাম আসলাম না রে পুত। তোর মায় জুরে ধইরা লইয়া আইছে, আমার লগ-কান্তত আইছে রে পুত। ও পুত, তুই ইতা ব্যবহার করিস না। ও পুত, তুই দে কিতা লাগাইছত? আর কিতার প্রেস্টিজ দেখাইরে? মা বাপর উপরে দি প্রেস্টিজ আছে নি বেটায়? তোরে লেখাপড়া করাইতে গিয়া আজকে আমরা নিঃস্ব। ই বৃদ্ধ বয়সে কই যাইমু তুই ছাড়া? যাওয়ার জাগা আছে নি? তুই একটা মাত্র ফুয়া, তুই যদি বুঝস না বুঝতো কে? তুই হউর বাড়ি আইয়া অতদিন ধরি বই থাকলে আমরা না খবর না কুন্তা লস, আমরা আছি না মরছি, মা বাপ কই যাইতাম তোরে ছাড়া। ও পুত, বাবা, আইও রে বাবা। না রে বাবু। গেলাইনি বাড়িত, গেলাইনি বারাইয়া। আমার মান সম্মান সবটা মাইরা আছো, আমার হউরর গেছে। বারাও, বারাও, বারাও। তুমি বুঝতায় না, তুমি ঘরো যাও, তুমি ঘরো যাও, তুমি বুঝতায় না ইটা। যাও কি, যাও কি, যাও কি? কইলাম না তোমরা যাইতায় কি? ও পুত, ইতা করিস না বাবা। আইও রে বাবু, আইও রে। তোমরা যাও কি? আয় বৌমারে লইয়া আইও রে বা, আয় বৌমারে লইয়া আইও। আমার মান সম্মান সবটা মাইরা আছো, আমার যাও কি রে বাবা? যাও কি, যাও কি? যাও কি, বারাইয়া যাও কি? আমার হউরর আর বারাইবার, আরবার বারাইবার আগে যাও কি, যাও কি, তাড়াতাড়ি যাও কি। আচ্ছা, তুমি ফুয়া বালা থাকো, ফুয়া বালা থাকো। যাও, যাও। যাও। বালা থাক রে বাবা। আমরা তো কিতা বড়, আমরা কোনটা? যাও কি, তাড়াতাড়ি যাও। বারো না, বারো। দেখে যাই আমার ফুয়ারে। বারো, তুমি খালি ফুয়া ফুয়া করো, ফুয়ায় তোমারে চিনেন নি? ফুয়ায় তোমারে চিনছে নি? ফুয়া অন্ধ অই গেছে, কুনু একদিন আইবা, টুরে যাও কি, যাও কি? আই যান না, খাই নাই, নাও। লামো, লামো, লামো। সবটা অই যাচ্ছে আমার। আমার হউরর গেছে, আমার মান সম্মান থাকছে। আও, কিতা করবায়? অগু, ফুয়ায় যদি আমরারে চিনে না, জানে না, ফুয়া জন্মাইলেও আমরা আর ফল ভোগ করের আরো জনে, বুঝছো নি? আমার মাথায় কিতা করে? তুমি কাইন্দো না, তুমি আর কাইন্দো না, কিতা করবায়? আমরা যখন আরাই নিছি, তুমি আর কাইন্দো না, বুঝছো নি? তোমারে ডাক্তার দেখাইমু নে, ও ভাই হুনো, ফুয়ার লাগি আর কাইন্দো না, কিতা করবায়? ফুয়া যদি কুনু লাখান মরি গেলে তো সবুর করা যায়। ইখান কইও না, ইখান কইও না। আমার ফুয়া তো বালা থাকুক, আমার ফুয়া তো বালা থাকুক, ইখান কইও না। ইখান কইও না। কিতা করবো? তখন ভাগ্যত নাই। আল্লায় যখন আমরার কপালো রাখছইন না, তে আর কিতা করবায়?